나의 구원의 왕이시라 시캔 73장 25, 26, 27, 28 하늘이의 성 も grote 내게 누가 내게 있으리요 땅에서는 주밖엔 내가 사모할 일 온라이다 내 육체와 마음은 쇠약하라 하나님은 내 마음의 반성이시요 영원한 불리이시라 무릎줄을 멀리하는 자는 자는 황하리니 음료같이 주를 떠난 자를 자를 주께서다 멸하셨나이다 하나님의 멀다이 황하리 황하리 내게 복이 있자 내 영원한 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 지란처럼 살아 주의 모든 행적을 통파하리다 하나님은 예로부터 나의 동원이다 사람들의 구원을 베푸셨나이다 주께서 주의 능력으로 바다를 나누시고 그 가운데 영들의 머리를 깨뜨리셨으며 식사 미워야 다 내 머리를 부수시고 그것을 삼아 대사님 음식 물러주셨으며 주께서 바다를 조개어 우리에게 흠을 내리시며 주께서 물을 흐르렀 삶에게 흠을아 Libring 1 하성나이다